ఈరోజు ఆదిలాబాద్ గౌరవంగా ఎవరు అర్థం చేసుకున్నటువంటి నాకు అడుగుతామన్నా ఆ రోజు మోదీ గారు గొప్పగా మాట్లాడుతున్నట్టు మోదీ గారు చూడరా లైవ్ చూడకి లైవ్ చూడ లైవ్ गाने कनिपिस्ता యూట్యూబ్ కదా హైదరాబాద్ మున్సిపల్ పట్టణ పరిధిలో వందలాది కోట్ల వివిధ అభివృద్ధి కార్యక్రమాన్ని చేసినటువంటి మన రాష్ట్ర ముఖ్యమంత్రి వర్యులు గౌరవనీయులు రేవంత్ రెడ్డి గారికి మన జిల్లా మంత్రి వర్యులు గౌరవనీయులు కృష్ణారావు గారికి మరో జిల్లా మంత్రి వర్యులు గౌరవనీయులు వెంకటేశ్వర గారికి స్థానిక శాసనసభ్యులు అనేకమైనటువంటి అభివృద్ధి కార్యక్రమాలు హైదరాబాద్ కోసం అడిగినటువంటి సోదరుడు స్థానిక శాసనసభ్యులు పాయని శంకర్ గారు, పక్క నియోజకవర్గ శాసనసభ్యులు సోదరుడు విడమపట్టి గారికి, మాజీ మంత్రివర్యులు గౌరవ శాసనసభ్యులు వెంకటపల్లి సోదరుడు వివేక్ గారికి, మాజీ మంత్రివర్యులు రాష్ట్ర ప్రభుత్వ సలహాదారులు గౌరవ పెద్దలు సుదర్శన్ రెడ్డి గారికి, మా జిల్లాలోటువంటి అధిరత అందరికీ, వేదికమైనటువంటి గౌరవ పెద్దలకి, సోదరులకి, సోదరులకి, అధికారులకి, పాత్రికేయులకి అందరికీ యూట్యూబ్ వాడుతాను బాగా లాక్ లైవ్ యూట్యూబ్ వాట ఈ మధ్యన మీరు అనేక సందర్భాల్లో కలిసినప్పుడు కూడా చేద్దామని చెప్పినటువంటి మాట ప్రకారంగా ఈ మధ్యన 700 ఎకరాల భూమి సేకరణ కోసం వచ్చినటువంటి మీకు ప్రత్యేకంగా ధన్యవాదాలు అర్పిస్తా ఉన్నాం. సరొకటి ఈ సందర్భాన మీకు ఒక రిక్వెస్ట్ చేస్తామని సార్, మా జిల్లాకు సంబంధించినటువంటి భౌగోళికంగా మీకు తెలవని కాదు, సామాజిక పరిస్థితులు మీకు తెలవని కాదు, అనేకమైనటువంటి సమస్యలు ఇక్కడ ఉన్నటువంటి ఉన్నాయి. ముఖ్యంగా ప్రత్యేకమైనటువంటి అభివృద్ధి సమీక్ష కార్యక్రమాన్ని మీ యొక్క చేతితో నిర్వహించాలని చెప్పేసి కోరుతా ఉన్నాను. గతంలో అనేకమైనటువంటి సందర్భాలలో గత 20 సంవత్సరాల కింద 30 సంవత్సరాల కింద ప్రత్యేకంగా హైదరాబాద్ సంబంధించినటువంటి సమీక్ష నిర్వహించి జిల్లాలోని సమస్యలకి అక్కడికక్కడే పరిష్కారం కానటువంటి చేసినటువంటి సందర్భాలు ఉన్నాయి. కాబట్టి మీకు నేను ప్రత్యేకంగా సమావేశాన్ని సమీక్షా సమావేశాన్ని మా హైదరాబాద్ జిల్లా సంబంధించిన విషయంలో చేయాలని, సాగునీటి సంబంధించి చెరువులు ఉన్నాయి. గతంలో 30 సంవత్సరాల కింద 20 సంవత్సరాల కింద
మట్టితో ఆరోగ్య చేసినటువంటి వాటిని రైనింగ్ కావచ్చు, లేకపోతే అనేకమైనటువంటి చెరువుల యొక్క కెనాల్స్ లేనటువంటి పరిస్థితులు ఉన్నాయి, లేకపోతే అనేకమైనటువంటి ఆదాల యొక్క నిర్మాణాలు జరగవలసి ఉన్నాయి. విద్యా విషయమైనటువంటి పాఠశాల యొక్క పరిస్థితులు ఆ విధంగానే ఉన్నాయి. నాకు ఒక నమ్మకం, విశ్వాసం మీరు మీ యొక్క అధ్యక్షత నిర్వహిస్తే అది తప్పకుండా పరిష్కారం అవుతుందని చెప్పేసి నేను ఆశిస్తా ఉన్నాను. ఎందుకంటే మా జిల్లాలో ఐటీడీఏ ఇంటిగ్రేటెడ్ ట్రైబల్ డెవలప్మెంట్ ఏజెన్సీ గత 6 సంవత్సరాలుగా గవర్నింగ్ బాడీ లేనటువంటి పరిస్థితులు ఉంది, లేకపోతే సమీక్షలు జరగని పరిస్థితులు ఉన్నాయి. అందుకే మీరు ప్రత్యేకంగా మీరు సమీక్షలు నిర్వహించాల్సిందిగా మీకు ప్రత్యేకంగా నేను కోరుతా ఉన్నాను. అది ఇరిగేషన్ కావచ్చు, ఎడ్యుకేషన్ కావచ్చు, లేకపోతే కమ్యూనికేషన్ రోడ్స్ విషయంలో కావచ్చు, సమస్యలు పరిస్థితులు అయితే చెప్పేసి ఆశిస్తా ఉన్నాను. అదే కాకుండా సమయం లేదు, చివరిగా మరి చాలా సంవత్సరాలుగా గత కొన్ని సంవత్సరాలుగా అనేకమైనటువంటి కార్యక్రమాలు వచ్చినాయి. అటు ఆర్ఆర్ డిపార్ట్మెంట్ కావచ్చు, పంచాయతీరాజ్ డిపార్ట్మెంట్ కావచ్చు, లేకపోతే ట్రైబల్ వెల్ఫేర్ డిపార్ట్మెంట్ కావచ్చు, టీజీఎంఎస్ఐడిసి కావచ్చు, లేకపోతే టీజీడబ్ల్యూఐడిసి కావచ్చు, రోడ్స్ కావచ్చు, బిల్డింగ్స్ కావచ్చు, అవి చాలా బిల్డింగ్లు ఉన్నాయి. ఇబ్బంది పడుతూ ఉన్నారు. వేరే జిల్లాలు ఇచ్చినా మాకు ఇబ్బంది లేదు, మా జిల్లా కూడా ఆ పనుల యొక్క పురోగతికి మీరు సహకరిస్తారని చెప్పేసి ఆశిస్తా ఉన్నాం. అనేకమైనటువంటి సమస్యలు ప్రధానంగా PMKHY కావచ్చు, గిరిజన ప్రాంతాల్లో ఓటు వ్యవసాయానికి సంబంధించినటువంటి ఇప్పటికే కొన్ని క్లెయిమ్స్ వచ్చినాయి, ఇంకా రాష్ట్ర స్థాయిలో పెండింగ్ ఉన్నాయి. ఈ సమస్యలన్నీ పరిష్కారం అవుతాయని ఉద్దేశంతో మాకు ప్రత్యేకంగా అధికారులతోటి మా అందరితోటి ఒక ప్రత్యేకమైనటువంటి సమావేశాన్ని ఏర్పాటు చేసుకొని ఈ సమస్యల పరిష్కారం కోసం మీరు చేస్తారని చెప్పి ఆశిస్తూ మీకు ప్రత్యేకమైనటువంటి ధన్యవాదాలు సెలవు తీసుకుంటున్నాను. జై ప్రజాపాలన ప్రాధాన్యత అంశాల అమలు గర్భంగా సుదర్శన్ రెడ్డి గారి శుభాకాంక్షలు. సభాధ్యక్షులు అదేవిధంగా ఇప్పుడే మన హైదరాబాద్ డిస్ట్రిక్ట్ పరిషత్ ముఖ్యమంత్రి రేవంత్ రెడ్డి గారికి, మన ఇన్ఛార్జ్ జూబిలీ గారికి గత 2 సంవత్సరాల కింద మీరు కాంగ్రెస్ పార్టీకి ఓటు వేస్తే అదేవిధంగా రైతులకు ప్రతి సంవత్సరం డబ్బులు ఇవ్వాలి పంటలు పండించుకోవడానికని 1000 కోట్లు ఇచ్చాము. ఈ విధంగా కోట్లాది రూపాయలు ఇచ్చుకుంటూ రైతులకు కూడా ఏదైతే పండించిన పంటకు గిట్టుబాటు రేట్లు ఇచ్చుకుంటూ నా అక్కలేమో చెల్లెళ్లకు గత ప్రభుత్వాలు దొడ్డు బియ్యం ఇస్తే
అది తినలేక అమ్ముకుంటే 80% వాళ్ళు అమ్ముకుంటే దాన్ని కూడా ఆలోచించి డబ్బులకు లెక్క చేయకుండా మరి ఈ డిస్టర్లే కొత్తగా 1,00,000 మొత్తం కార్డ్స్ ఇచ్చాము, రేషన్ కార్డ్స్ ఇచ్చాము. ఈ డిస్టర్లో ఇప్పటికే 10 లక్షల కార్డ్స్ ఎంత ఉన్నాయి. అయినా ఒక్కొక్క కార్డుకు నా అక్కలు చెల్లెళ్ళు తన బియ్యం రూపాయలైనా దాన్ని లెక్క చేయకుండా మీ అందరినీ సంతోషపరచాలి, మీ అందరూ కడుపు నిండా తినాలన్న ఉద్దేశంతో గత ప్రభుత్వాలు 10 సంవత్సరాలు కార్డు గురించి మనం ఉన్నప్పుడు 500 ఉంటే అది 1,200 అయితే దాని కూడా మహిళా సోదరులకు ఎక్కడైనా ఇబ్బంది కావద్దు, ఇంటి ఖర్చులన్నీ పెరిగి వెళ్ళాలి అన్న ఆలోచనతో దాని మీద ఇవన్నీ మన టైం ఎక్కువ లేదు కాబట్టి చాలా బస్సులు కానీ అందించడం తప్పనిసరిగా మన విద్యార్థులకు కూడా చదువుకున్న వాళ్ళకు చూడ మిషన్ కూడా నీకన్నా మిషన్ ఆడవాళ్ళ మిషన్ తీస్తారు. ఆటో నడిపేవారు కానీ హోటల్ నడిపేవారు కానీ గ్రూప్ 1 సర్వీస్ లో లేనిపోని అపోహలు చేసి కోర్టుకు పోయి కేసీఆర్ గారు కొడుకు కేటీఆర్ లేనిపోని ఆరోపణలు చేసి వాళ్ళకు జాబ్స్ రాకుండా చేస్తే మళ్ళీ మన ప్రభుత్వం కోర్టులో అప్పీల్ చేసి మనం జాబ్లు వచ్చేస్తాం. తప్పనిసరిగా రేపు రాబోయే రోజుల్లో మనకు ఫ్యాక్టరీలు వస్తూ ఉన్నాయి, వందలాది ఫ్యాక్టరీలు వస్తూ ఉన్నాయి. మనం పని చేయడానికి నాణ్యత పెంచుతున్నాం. అవన్నీ దృష్టిలో పెట్టుకొని నేను జూబెల్లికి ఇస్తున్నావు కానీ కన్సర్న్ ఎమ్మెల్యేలు గారు కానీ తప్పనిసరిగా ఆదిలాబాద్కు వస్తాం. మీ బాధలు ఈ ఆవేదనలు వింటాం. మనం ఏదైతే చేయగలుగుతామో ముఖ్యమంత్రి గారి దృష్టికి తెచ్చి అన్ని సాధిస్తామని చెప్తూ ఈ అవకాశం ఇచ్చిన మీ అందరికీ ధన్యవాదాలు. జై హింద్. కార్మిక సంక్షేమం కోసం నిరంతరం కృషి చేస్తూ ఆత్మావై పుత్రనామాసి అన్నారు. తండ్రి వెంకటస్వామి గారి అడుగుజాడల్లో కేవలం వారసత్వం సేవా రూపంలో, ప్రజా అనుబంధ రూపంలోనే కాదు, మంత్రిత్వ శాఖ రూపంలో కూడా కార్మిక సంక్షేమంతో, ఉపాధి కల్పనతో, నైపుణ్యాలను మెరుగుపడుతూ సాగుతున్న ఉమ్మడి జిల్లా మంత్రివర్యులు డాక్టర్ జి వివేకానంద అందరికీ నమస్కారం. పెద్దలు, గౌరవనీయులు ముఖ్యమంత్రి గారు, అలాగే ఈ జిల్లా మాట్లాడే ఛాన్స్ నీకు ఎమ్మెల్యే గారు, పాయలశంకర్ గారు, మాజీ మంత్రివర్గం సుదర్శన్ రెడ్డి గారు, వినోద్ గారు, మన ఎమ్మెల్యే బొజ్జు గారు, మాజీ ఎమ్మెల్యేలు, మాజీ మంత్రులు, ఆదిలాబాద్ డిస్ట్రిక్ట్ పెద్దలు, ఈ కార్యక్రమానికి వచ్చిన అక్క చెల్లెళ్ళు, అన్నదమ్ములందరికీ కూడా నమస్కారం చెప్తూ, మీ అందరికీ తెలుసు 10 సంవత్సరాలు టీఆర్ఎస్ ప్రభుత్వంలో ఒక అహంకార ప్రభుత్వం, అవినీతి ప్రభుత్వం జరిగింది. అన్ని హామీలు ఏదైతే ఇచ్చారో, డబుల్ బెడ్రూమ్ ఇల్లు, ఇంటికి ఒక ఉద్యోగము, నిరుద్యోగ వృద్ధి, ఇవన్నీ మర్చిపోయి కేవలం శాండ్ మాఫియా, భూ దందాలు, బియ్యం మాఫియా, ఇవన్నీ అవినీతిలో పడిపోయి టీఆర్ఎస్ ప్రభుత్వాన్ని గద్దెదించడానికి ప్రజాపాలన రావాలని చెప్పి మీరందరూ కూడా ఆ రోజులలో కాంగ్రెస్ ప్రభుత్వం వచ్చేలాగా మీరు గెలిపించుకోవడం జరిగింది. ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు వచ్చిన తర్వాత ఏదైతే ఎలక్షన్ లో హామీలు ఇచ్చారో
గ్యారంటీ కార్డు 200 యూనిట్లు ఫ్రీ, గ్యాస్ 500 రూపాయలు, మహిళలకు ఉచిత బస్సు సహకారము, అంతేగాక ఒక గొప్ప స్కీమ్ ఇందిరమ్మ ఇల్లు స్కీమ్. అప్పుడు ఆ రోజులలో మాకు సొంతిల్లు ఇందిరమ్మ ఇల్లులు ఏదైతే కాంగ్రెస్ ప్రభుత్వము 2004లో ప్రారంభించారో దీన్ని మళ్ళీ ప్రారంభించి మన తెలంగాణ రాష్ట్రంలో సుమారు 17 లక్షల ఇల్లులు కట్టాలని చెప్పి ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు ఆల్రెడీ అనౌన్స్ చేయడం జరిగింది. అన్ని జిల్లాలలో కూడా ఈ ఇందిరమ్మ ఇల్లులు సరిగా నడుస్తున్నాయి. అంతేకాదు మనకు సన్న బియ్యం అయినా కానీ కొత్త రేషన్ కార్డు అయినా కానీ 10 సంవత్సరాలు టిఆర్ఎస్ హయాంలో రానివి మన కాంగ్రెస్ ప్రభుత్వంలో అమలు చేస్తున్నారు. అంతేకాక ఇప్పుడే చెప్పినట్టు ఇంటిగ్రేటెడ్ స్కూల్ 200 కోట్లతో ఇక్కడ ఇంటిగ్రేటెడ్ స్కూల్ స్థాపించిన తర్వాత చాలా చోట్ల కూడా టీచర్లు సరిగా లేకుంటే 50,000 టీచర్లను భర్తీ చేయడం జరిగింది. కాంగ్రెస్ ప్రభుత్వం వచ్చిన తర్వాత సుమారు 1,00,000 ఉద్యోగాలు ఈ కాంగ్రెస్ ప్రభుత్వం మన పిల్లలకు ఇవ్వడం జరిగింది. అంతేకాక నిన్న ముఖ్యమంత్రి గారు మరొక 40,000 ఉద్యోగాలు నోటిఫికేషన్ త్వరలోనే జారీ చేస్తామని చెప్పి వారు మాట ఇవ్వడం జరిగింది. అంతేకాదు ఉద్యోగాలు రావాలంటే మన రాష్ట్రంలో $3 ట్రిలియన్ ఎకానమీ కావాలని చెప్పి ముఖ్యమంత్రి గారు డావోస్ పోయి కొత్త ఇండస్ట్రీస్ రావాలని చెప్పి వారి ప్రయత్నాలు కూడా చేయడం జరుగుతుంది. ఈ కొత్త ఇండస్ట్రీస్ వచ్చినప్పుడు వీళ్ళందరికీ సరిగా ట్రైనింగ్ ఉండాలి, స్కిల్స్ ఉండాలని చెప్పి మన రాష్ట్రంలో 115 అడ్వాన్స్ టెక్నాలజీ సెంటర్స్ కూడా స్థాపించడం జరిగింది. ఇంతేకాక ఈ అడ్వాన్స్ టెక్నాలజీ సెంటర్లో ఈ ద్వారా 2 లక్షల మందికి ఉద్యోగాలు ట్రైనింగ్ ఇస్తూ వీళ్ళందరికీ భోజనాలు పెడుతూ వీళ్ళందరూ కూడా స్కిల్ ఫోర్స్ అయ్యి మనం ఫ్యూచర్లో వీళ్ళు ఇండస్ట్రీస్ వచ్చినప్పుడు వీళ్ళందరికీ ఉద్యోగాలు రావాలని చెప్పి ఆ కళ మన ముఖ్యమంత్రి గారు అమలు చేస్తున్నారు. మీరందరూ కూడా మీరు చూస్తారు మొన్న జూబ్లీ హిల్స్ ఎలక్షన్ లో కూడా ఏదైతే అవినీతి జరిగిందో టిఆర్ఎస్ ప్రభుత్వంలో మళ్ళొక్కసారి అక్కడ టిఆర్ఎస్ ఎమ్మెల్యే గెలిచినప్పటికీ కూడా కాంగ్రెస్ ఎమ్మెల్యే రావాలి, కాంగ్రెస్ ప్రభుత్వం మంచిగా పనిచేస్తుంది, రేవంత్ రెడ్డి గారి హయాంలో రాష్ట్రం ముందుకు వెళ్తుందని చెప్పి అక్కడ కూడా భారీ మెజారిటీతోని 25,000 మెజారిటీతోని ప్రజలు గెలిపించడం జరిగింది. మళ్ళీ ఒక అవకాశం వస్తుంది వచ్చే లోకల్ బాడీ ఎలక్షన్లలో కూడా ఏదైతే మేము సర్వే చేస్తామో కనుక్కున్నామో మళ్ళొక్కసారి అవకాశము ప్రజలకు టిఆర్ఎస్ ని పుష్పాత్మితం చేయడానికి మళ్ళొక అవకాశం వస్తుంది. ప్రజలందరూ కూడా ఈ ప్రజాపాలన, ఈ అభివృద్ధి పాలన చూసి మళ్ళొక్కసారి కాంగ్రెస్ అభ్యర్థులను అన్ని చోట్ల కూడా గెలిపించాలని చెప్పి కోరుతూ ముగిస్తున్నాను. జై హింద్. అమాత్యుల వారికి ధన్యవాదాలు. ఉమ్మడి జిల్లా సమగ్ర అభివృద్ధి కోసం తమ అనుభవాన్ని రంగరించి మార్గదర్శనం చేస్తున్న జిల్లా ఇన్ఛార్జి మంత్రివర్యులు సమాజ సేవా కృష్ణారావు జూపల్లి గారి శుభాకాంక్షలు. ఈనాటి ప్రజాపాలన ప్రజా విజయోత్సవాల కార్యక్రమం వచ్చేసి మన గౌరవ ముఖ్యమంత్రి వర్యులు పెద్దలు శ్రీ రేవంత్ రెడ్డి గారు, వేదిక పైనటువంటి ఇతర పెద్దలు గౌరవ శాసనసభ్యులు పాయల్ శంకర్ గారు, అట్లాగే సహచర మంత్రివర్యులు వివేక్ వెంకటస్వామి గారు, అట్లాగే ఎంపీ నగేష్ గారు, వినోద్ ఎమ్మెల్యే గారు, బొజ్జు ఎమ్మెల్యే గారు, సుదర్శన్ రెడ్డి గారు, అట్లాగే ఎమ్మెల్సీ దండే విఠల్ గారు, ఇతర చైర్మన్స్ ఇంద్రకరణ్ రెడ్డి గారికి, స్వయం బాబురావు గారికి, శ్రీనివాస్ రెడ్డి గారికి, వేదిక పైనటువంటి ఇతర కార్పొరేషన్ చైర్మన్స్, ఇతర పెద్దలందరికీ, వేదిక ముందున్నటువంటి అక్కాచెల్లెలందరికీ, మీడియా మిత్రులందరూ కూడా ఈ శుభ సందర్భంలో మీ అందరికీ నమస్కారం, శుభాకాంక్షలు తెలియజేస్తాను. ఈనాడు గౌరవ ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు గడచిన 2 సంవత్సరాల కాలంలో ఏదైతే మాట చెప్పడం జరిగిందో కాంగ్రెస్ ప్రభుత్వం, ఇందిరమ్మ ప్రభుత్వం పేదల పక్షపాతి, ఈనాడు ప్రతి
అంశం పట్ల పేదల కష్టాలు పాలు పంచుకోవాలని, వాళ్ళ సమస్యలు దూరం చేయాలని, రాష్ట్ర ఆర్థిక పరిస్థితి ఎంత ఇబ్బందిగా ఉన్నా గడచిన 10 సంవత్సరాల కేసీఆర్ పాలన పుణ్యమాధ్య పని లక్షల కోట్ల అప్పులు చేసి లక్షల కోట్ల రూపాయలు వడ్డీ కట్టాల్సిన పరిస్థితి వచ్చినా కూడా చెప్పిన ప్రతి మాట కట్టుబడి ఈరోజు ప్రతి సంక్షేమ కార్యక్రమాలు చేస్తా ఉన్నాం. అది సన్న బియ్యమైనా, మద్దతు ధర అయినా, ప్రతి రుణమాఫీ ప్రతి ఒక్కరు చేస్తా ఉన్నాం. అట్లాగే ఈ రోజున వందల కోట్ల రూపాయలకు సంబంధించినటువంటి పునాదిరాలు వేయడం జరిగింది. ఇక్కడ వేదిక మీ అందరికి కనపడలేదు. ఇక్కడ అందరు కూడా వందల కోట్ల రూపాయల పునాదిరాలు వేయడం జరిగింది నిర్మాణం సంస్థ. అందులో ఇంటిగ్రేటెడ్ స్కూల్ 200 కోట్ల రూపాయలతోటి ఇంటిగ్రేటెడ్ స్కూల్ అంటే మీ పిల్లల భవిష్యత్తు కోసం మీరు ప్రతి సంవత్సరం వేలు లక్షల రూపాయలు ఖర్చు పెట్టాల్సిన అవసరం లేకుండా గొప్ప వాళ్ళ పిల్లలకు ఏ చదువులు వస్తాయో ₹1 ఖర్చు పెట్టకుండా, అది కూడా అందరికీ ఎస్సీ ఎస్టీ మైనారిటీ పేదవాళ్ళందరూ కూడా ఒకే చోట గొప్ప చదువు వచ్చే విధంగా ఈనాడు మనం పునాది రాయి వేసుకోవడం జరిగింది. ఒకటే కాదు, అట్లాగే ఈనాడు ఇంతకుముందు చెప్పినట్టుగా గడిచిన సుదీర్ఘ కాలంలో పెండింగ్ ఉన్నటువంటి ఎయిర్పోర్ట్ సంబంధించి గౌరవ ముఖ్యమంత్రి గారు మరి 700 ఎకరాలకు ఈనాడు ప్రభుత్వం ఆదేశాలు ఇచ్చి వాటిని అమలు చేసే కార్యక్రమం చేస్తూ ఉంది. ఇంతకుముందు పెద్దలు చెప్పినట్టుగా 60,000 ఉద్యోగాలు గడిచిన 10 సంవత్సరాలు ఒక ఉద్యోగం ఇవ్వకపోయినా 60,000 ఉద్యోగాలు ఇవ్వడం జరిగింది. మళ్ళీ వచ్చే సంవత్సర కాలంలో మిగతా 40,000 ఉద్యోగాలు కూడా ఇచ్చేటువంటి ఏర్పాటు చేస్తూ ఉన్నాం. ఒకటి కాదు, అట్లాగే ఈనాడు చరాక కోరాట ప్రాజెక్ట్ సంబంధించి గొప్ప మాటలు చెప్పిండు కేసీఆర్. నష్టపోతే వాళ్ళకు ఎకరానికి 10,000 రూపాయలు చొప్పున. ఇప్పుడు కూడా ఈ సంవత్సరం అన్ని రకాల పంటలు రైతులకు జరిగిందో వాళ్ళకు ప్రతి ఎకరానికి కూడా 10,000 రూపాయలు చొప్పున ఇప్పటికే అధికారులు ప్రతి సర్వే నెంబర్ తిరిగి ప్రభుత్వానికి నివేదిక ఇవ్వడం జరిగింది. రాబోయే కొద్ది కాలంలో వాళ్ళందరికీ కూడా ఆ నష్టపరిహారం కూడా ఇచ్చేటువంటి ఏర్పాటు చేయడం జరుగుతుంది. అట్లాగే మన ఈ ప్రభుత్వం వచ్చిన తర్వాత ఏవైతే రేషన్ కార్డ్స్ కావచ్చు, అట్లాగే ఇతర ఇళ్లకు సంబంధించి కావచ్చు, గ్యాస్ సిలిండర్ సంబంధించి కావచ్చు, కరెంట్ సంబంధించి కావచ్చు, అది దరఖాస్తు పెట్టే సందర్భంలో రేషన్ కార్డు నంబర్ తప్పువడం, పేరు తప్పువడం, కొన్ని కారణాల వల్ల వాళ్ళ కొంత లబ్ధిదారులు చాలా మందికి వచ్చినాయి. ఇంకా మిగిలిపోయిన వాళ్ళు కూడా ఖచ్చితంగా ముఖ్యమంత్రి గారి ఆలోచనలో పేదవాళ్లకు ప్రతి అంశం పట్ల న్యాయం జరగాలి, ప్రజాపాలన జరగాలి అని చెప్పడం జరిగిందో దానికి అనుగుణంగా ఖచ్చితంగా జిల్లా ఇన్ఛార్జి మంత్రిగా అవసరమైతే 3 రోజుల పాటు ప్రతి మాసంలో ఒకసారి కాదు 4 సార్లు వచ్చి వచ్చిన ప్రతి సందర్భంలో కూడా కలెక్టరేట్లోనే అవసరం ఉంటే పడుకొని మీ అందరి దరఖాస్తు వచ్చి మొత్తం కూడా డీప్గా డెప్త్గా పోయి సర్వే చేసి సమీక్ష పెట్టి మీకు న్యాయం చేసేటువంటి కార్యక్రమం చేయడం జరుగుతుంది మనం చేసుకుంటూ. అట్లాగే ఆదిలాబాద్ జిల్లా పచ్చని అడవులు మరి యొక్క ఎట్లయితే కాశ్మీర్ ఉందో అట్లాగే ఆదిలాబాద్ జిల్లాలో గౌరవ ముఖ్యమంత్రి గారి సహకారంతో మినీ కాశ్మీర్లుగా టూరిజం డెవలప్ చేసి నిరుద్యోగ యువతకు ఉద్యోగ అవకాశాలు, ఉపాధి అవకాశాలు, ఆదాయం వచ్చేటువంటి కార్యక్రమం కూడా చేసే కార్యక్రమం మనం చేసుకుంటూ ఒక విషయం చెప్పిస్తా. రైజింగ్ తెలంగాణ 2047 అంటే వచ్చేటువంటి 20 సంవత్సరాల కాలానికి భారతదేశానికి స్వాతంత్రం వచ్చింది 1947లో. 2047 అంటే కరెక్ట్ 100 సంవత్సరాలు ఉంది. ఈ 2047 వరకు కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో గౌరవ ముఖ్యమంత్రి గారి నాయకత్వాన రాష్ట్రంలో ఉన్న కోట్లాది మంది ప్రజల యొక్క సమస్యలు పరిష్కారం కావడానికి కోసం అది చదువైనా, ఆరోగ్యమైన, ఉపాధి అయినా, ఉద్యోగమైనా ఇవన్నీ సమస్యలు తీరాలంటే దూరదృష్టితోటి ఒక ప్రణాళిక రచించి ప్రపంచ స్థాయి దిగ్గజ సంస్థలను రప్పించి హైదరాబాద్ లక్షలాది కోట్ల రూపాయలు పెట్టుబడులు పెట్టించి వివిధ వర్గాల వాళ్ళందరికీ కూడా ఇటు రైతాంగానికి, అటు నిరుద్యోగ యువతకు, అట్లాగే ఉపాధి అవకాశాలు కల్పించడం కోసం పెద్ద ఎత్తున ఒక ప్రణాళిక రచన జరిగింది.
రేపు డిసెంబర్ 8, 9 తారీఖున ప్రపంచం గర్వించేదిగా, దేశంలో కాదు ప్రపంచం గర్వించేదిగా పెద్ద కార్యక్రమం జరుగుతూ ఉంది. మీ అందరి భవిష్యత్తు కోసమే చెప్పని వాస్తవాన్ని గమనించి వీలున్న వాళ్ళు కాబట్టి వచ్చి చూసి వెళ్ళని చెప్పని మీ అందరికీ సవినంగా విజ్ఞప్తి చేస్తూ, ఇంకా చాలా అంశాలు ఉన్నాయి. మళ్ళీ జిల్లాకు వచ్చినప్పుడు రెగ్యులర్గా వచ్చి మీతో కలుసుకొని మీ యొక్క కష్టకాలు పాల్గొని మీ సమస్యల పరిష్కారానికి తప్పకుండా కృషి చేస్తామని మనం చేసుకుంటూ సెలవు తీసుకుంటున్నాను. జై హింద్, జై తెలంగాణ, జై భారత్. జలపాతాల కిల్లా, పచ్చని అడవుల కిల్లా ఆదిలాబాద్ పర్యాటక కోణంలో కూడా ముందుకు తీసుకెళ్లేందుకు కృషి చేస్తున్న అమర్చుల సందేశానికి ధన్యవాదాలతో ఆదిలాబాద్ పట్టణ యువతను, పట్టణంలోని తల్లులు చెల్లెల్ని ప్రజాపాలన, ప్రజా విజయోత్సవాల సందర్భంగా అభినందించేందుకు ఏం చేసిన ఆనరబుల్ సీఎం గారు. మీకు తెలుసు, పిల్లల కోసం యంగ్ ఇండియా స్కూల్స్ వారికి ఎంత ఫోకస్, తల్లుల కోసం మహాలక్ష్ములుగా గృహలక్ష్ములుగా గౌరవించడం అంతే ఫోకస్. ఒలింపిక్ కళ యువత కోసం స్పోర్ట్స్ యూనివర్సిటీ, నైపుణ్యంతో ఉపాధి కల్పన కోసం స్కిల్ యూనివర్సిటీ. ఇందాక ఆనరబుల్ మినిస్టర్ గారు చెప్పినట్టు గ్లోబల్ స్థాయిలో మన తెలంగాణ పండుగ రేపు డిసెంబర్ 8, 9 తేదీలో. సంకల్పం, ప్రత్యేక దృష్టి, ఫోకస్ అండ్ డిటర్మినేషన్ అభివృద్ధి మంత్రాలుగా సాగుతున్న ఆనరబుల్ సీఎం గారి సందేశం. సభాధ్యక్షులు మిత్రులు ఆయన శంకర్ గారు, తెలంగాణ రాష్ట్ర ప్రభుత్వం తరఫున 2023 డిసెంబర్ మాసంలో మీరందరూ మీ ఓటునే ఆయుధంగా మార్చి తెలంగాణ ప్రజల్ని పట్టి పీడిస్తున్న నాటి ప్రభుత్వాన్ని ఓడించి మీరు అండగా నిలబడి ఆశీర్వదిస్తే బాధ్యత చేపట్టి 2 సంవత్సరాలు పూర్తి చేసుకుంటున్న సందర్భంగా ఉమ్మడి ఆదిలాబాద్ జిల్లా ప్రజాప్రతినిధులందరూ కలిసి ఈ విజయోత్సవ సభని ఏర్పాటు చేసి నాతో పాటు ఈ కార్యక్రమానికి జిల్లా ఇన్ఛార్జ్ మంత్రివర్యులు జూపల్లి కృష్ణారావు గారిని, అదేవిధంగా 2 తరాలుగా ఆదిలాబాద్ జిల్లా ప్రజల తరఫున గల్లీ నుంచి ఢిల్లీ వరకు అభివృద్ధి కోసం అహర్నిశలు పనిచేసిన కాకా వెంకటస్వామి గారి కుమారుడు, సహచర మంత్రివర్గ సభ్యులు గడ్డం వివేక్ వెంకటస్వామి గారిని, అదేవిధంగా నాకు అత్యంత సన్నిహితులు, ఆప్తులు, రాష్ట్ర ప్రభుత్వ సలహాదారుగా దళితులు, గిరిజనులు, బలైన వర్గాలు, మైనారిటీలకు సంబంధించిన సంక్షేమ అభివృద్ధి కార్యక్రమాలకు ప్రత్యేక సలహాదారుగా కార్యక్రమాలకు ముందుకు నడిపిస్తున్న పెద్దలు సుదర్శన్ రెడ్డి గారిని, అదేవిధంగా ఆదిలాబాద్ పార్లమెంట్ సభ్యులు నగేష్ గారిని, శాసన మండలి సభ్యులు మిత్రులు విఠల్ గారిని, శాసన సభ్యులు మిత్రులు వినోద్ గారిని, వెడమ బొచ్చు గారిని, అదేవిధంగా మాజీ మంత్రివర్యులు పెద్దలు ఇంద్రకరణ్ రెడ్డి గారిని, వేణుగోపాలాచారి గారిని, వివిధ కార్పొరేషన్లకు సంబంధించిన చైర్మన్లను,
ప్రభుత్వ అధికారులను, ప్రాణ సమానులైన ఆదిలాబాద్ కు సంబంధించిన మా మిత్రులందరూ వేలాది మంది తరలి వచ్చి ఈ విజయోత్సవ సభను విజయవంతం చేసినందుకు మనస్ఫూర్తిగా ధన్యవాదాలు, కృతజ్ఞతలు తెలియజేస్తున్నా. మిత్రులారా, నేను చాలా సందర్భాలలో చెప్పిన ఎన్నికలు వచ్చినప్పుడే రాజకీయాలు, ఎన్నికలు ముగిసిన వెంబడే అభివృద్ధి కార్యక్రమాలను అమలు చేయడము, సంక్షేమ పథకాలను పేదలకు అందించడమే మా లక్ష్యమని, సంక్షేమాన్ని అభివృద్ధిని రెండు కళ్ళలాగా భావించి 4 కోట్ల తెలంగాణ ప్రజల యొక్క అభ్యున్నతి కోసమే మా ప్రభుత్వం అహర్నిశలు కృషి చేస్తుంది, నిరంతరం పనిచేస్తుంది. గత 2 సంవత్సరాలలో ఇలా చాలా మంది చదువుకున్న యువకులు ఉన్నారు, పాత్రికేయ మిత్రులు ఉన్నారు. ఈ 2 సంవత్సరాలల్లా ఏ ఒక్క రోజైనా, ఒక్క గంట అయినా ఎప్పుడైనా నేను సెలవు తీసుకున్నానా మీరు ఒక్కసారి ఆలోచన చెయ్యండి. చిన్న వయసులో అనుభవం తక్కువ వివిధ హోదాలలో జిల్లా పరిషత్ మెంబర్గా, శాసన మండలి సభ్యుడిగా, శాసనసభ్యుడిగా, పార్లమెంట్ సభ్యుడిగా, పార్టీ అధ్యక్షుడిగా చిన్న వయసులోనే దేవుడు అన్ని అవకాశాలు ఇచ్చిండు. ఏ అవకాశం వచ్చినా దేవుడిచ్చిన గొప్ప అవకాశం ఈ తెలంగాణ ప్రజల కోసం పని చెయ్యాలి, వాళ్ళ చేత గౌరవం మర్యాద పొందాలి అన్న ఆలోచనతోటి నిరంతరం నేను శ్రమ చేస్తూనే ఉన్నా. కొన్నిసార్లు మనం కష్టపడ్డ ఫలితం రాదు, కొన్నిసార్లు మన శ్రమ కొంతైనా దేవుడి సంకల్పం ఉంటే అద్భుతమైన విజయాలు సాధిస్తాం. ఈ వేదిక మీద నాకంటే గొప్ప అనుభవం ఉన్న వాళ్ళు, పరిపాలన తెలిసిన వాళ్ళు, వయసులో పెద్దవాళ్ళు ఉన్నా చిన్న వయసులోనే నాకు ఈ అవకాశం వచ్చింది అని అంటే దేవుడి సంకల్పము, తెలంగాణ ప్రజల ఆశీర్వాదము 100% ఉండబట్టే ఈనాడు ఏ ఒడిదుడుకులు లేకుండా, ఎలాంటి ఆటంకాలు లేకుండా తెలంగాణ రాష్ట్రానికి 2 సంవత్సరాలు ముఖ్యమంత్రిగా పని పూర్తి చేసుకొని ఈనాడు మీ ముందుకు వచ్చి నిలబడి అత్యంత వెనుకబడిన ఆదిలాబాద్ జిల్లా అభివృద్ధి కోసం ఈ రోజు అభివృద్ధి పథకాలను ప్రారంభించుకోవడమే కాకుండా సంక్షేమ పథకాలను అమలు చేసుకోవాలని ఈనాడు ఈ సభ ఏర్పాటు చేసుకున్నాం. అందుకే రాజకీయాలకు అతీతంగా మిత్రుడు పాయల శంకర్, గోడెం నగేష్ గారు భారతీయ జనతా పార్టీ అయి ఉండొచ్చు. వాళ్ళను తెలంగాణ ప్రజలు మమ్మల్ని అందరినీ ఏ విధంగా ఎన్నుకున్నారో వాళ్ళని కూడా ప్రజలు ఓటేసి గెలిపించారు. వాళ్ళందరినీ కలుపుకొని అభివృద్ధి పదవైపు నడపాలన్న ఆలోచనతోటి ఈనాడు వేదిక మీద వాళ్ళందరితో కూడా మాట్లాడించి వాళ్ళ ప్రాంత సమస్యల్ని ఏవైతే నా దృష్టికి తెస్తారో వాటిని పరిష్కరించాలన్న ఆలోచనతోటి ఈనాడు మన ప్రభుత్వం పనిచేస్తుంది. నేను ఒక్కడే మాట్లాడదలుచుకున్నా. 4 కోట్ల తెలంగాణ ప్రజల్ని ఆలోచన చేయమని నేను విజ్ఞప్తి చేస్తున్నా. ఆనాడు 10 సంవత్సరాలు ఆ ప్రభుత్వం ఉన్నప్పుడు ఏనాడైనా ప్రతిపక్షాలకు సంబంధించిన ముఖ్యమంత్రి గారి కార్యక్రమాలలో పాల్గొననిచ్చిందా? ఒకవేళ ప్రతిపక్షాలు ఎవరైనా పాల్గొన్నా మాట్లాడడానికి 1 నిమిషమైన అవకాశం ఇచ్చిందా? మీరు ఆలోచన చెయ్యండి. ప్రజాస్వామ్య స్ఫూర్తికి విరుద్ధంగా ఆనాడు పరిపాలన జరిగింది. అలాంటి తప్పిదాలు మళ్ళీ జరగవద్దు. ప్రతిపక్షంలో మేము ఉన్నప్పుడు సచివాలయానికి వెళ్తే వందలాది మంది పోలీసులను పెట్టి తాళ్ళు పెట్టి కట్టేసి మీరు సచివాలయానికి రాని వద్దు, మిమ్మల్ని రానియమని నన్ను సీతక్క లాంటి వాళ్ళను తీసుకెళ్లి పోలీసులు నిర్బంధించి మా ఇంటి గేటు దగ్గర పడేసిపోయింది. ఇప్పుడు అలాంటి పరిస్థితులు లేవు, అలాంటి పరిస్థితులు రానివ్వద్దు. నేను నిన్న ఢిల్లీకి వెళ్ళిన, ప్రధానమంత్రిని కలిసిన, కేంద్ర మంత్రులను కలిసిన, మన తల్లి సోనియమ్మ ఆశీర్వాదం తీసుకొని ఇవాళ తెలంగాణ రాష్ట్రంలో సగర్వంగా నిలబడి నాది తెలంగాణ రాష్ట్రం అని గొప్పగా చెప్పుకుంటున్నామంటే ఆ తల్లి సోనియమ్మ ఆశీర్వదించి 60 సంవత్సరాల ఆకాంక్ష తెలంగాణ రాష్ట్రాన్ని
సోనియమ్మ వల్ల మన కళ సాకారమైంది. మరి ఇంత పెద్ద కార్యక్రమం పెట్టుకొని తెలంగాణ రైజింగ్ గ్లోబల్ సమ్మిట్ పెట్టుకొని ప్రపంచ దేశాలకు సంబంధించిన 100 దేశాల ప్రతినిధులకు ఈరోజు తెలంగాణ రాష్ట్రం ఆతిథ్యం ఇస్తున్నప్పుడు, ఇంత గొప్ప లక్ష్యాన్ని కార్యక్రమం పెట్టుకున్నప్పుడు ఆ తల్లి ఆశీర్వాదం తీసుకోవాలి కదా. కన్న తల్లితో సమానమైన సోనియమ్మ ఆశీర్వాదం తీసుకొని ఈనాడు ముక్కు సంకల్పంతో ఏ ఆకాంక్షల కోసం, ఏ అభివృద్ధి కోసం, ఏ సంక్షేమం కోసం సోనియా గాంధీ గారు తెలంగాణ రాష్ట్రం ఇచ్చిందో ఆ తెలంగాణ రాష్ట్రాన్ని అభివృద్ధి పదం వైపు నడపడానికి, ఆ లక్ష్యం వైపు సాగడానికి సోనియమ్మ ఆశీర్వాదం తీసుకొని మల్లికార్జున్ ఖర్గే గారు, రాహుల్ గాంధీ గారు, ప్రియాంక గాంధీ గారిని కలిసి మా రాష్ట్రానికి రండి అని, అదేవిధంగా పీయూష్ గోయల్, నిర్మలా సీతారామన్ గారి నుంచి మొదలు పెడితే పెద్దలు నరేంద్ర మోడీ ప్రధానమంత్రి వరకు అందరినీ కలిసి ఆహ్వానించడం. ఇవాళ తెలంగాణ రాష్ట్రంలో 4 కోట్ల తెలంగాణ ప్రజలు పండుగ జరుపుకుంటున్నారు. సంక్షేమం, అభివృద్ధిని ముందుకు తీసుకెళ్లాలనుకుంటున్నారు. మరి అవి తీసుకెళ్లాలనుకున్నప్పుడు రాష్ట్ర కేంద్ర ప్రభుత్వాలు సహకరించుకోవాలి కదా, సమన్వయం చేసుకోవాలి కదా. మనకు అవసరమైన మన ప్రణాళికలను ప్రధానమంత్రి గారి దృష్టికి తీసుకువెళ్ళాలి కదా. పాయల శంకర్ గారు ఎమ్మెల్యేగా నా దగ్గరకు వచ్చి వరంగల్ ఎయిర్పోర్ట్ కావాలి అని అంటే వరంగల్ ఎయిర్పోర్టే కాదు, ఆదిలాబాద్ ఎయిర్పోర్ట్ కూడా కట్టాలి అని పాయల శంకర్ నా దృష్టికి తీసుకొస్తే నిజమే కదా. అత్యంత వెనుకబడిన ఆదిలాబాద్ కు ఎయిర్పోర్ట్ ఇస్తే ఇక్కడికి పరిశ్రమలు వస్తాయి. తెలంగాణ రాష్ట్రానికే కాదు, పక్కన ఉన్న మహారాష్ట్రకు సంబంధించిన వాళ్ళు కూడా ఇక్కడ టైగర్ రిజర్వ్ ఫారెస్ట్లు ఉన్నాయి. అభయారణ్యంలో పులులను చూడడానికి దేశం నలుమూలల నుంచి వేలాది మంది ప్రాంతానికి వస్తున్నారు. వాళ్ళు రావాలంటే కష్టమవుతున్నది. మనకి ఎయిర్పోర్ట్ ఉండాలి అని ఆలోచన చేసినాం. ఈరోజు మేము భూమి ఇస్తే రక్షణ శాఖకు సంబంధించిన రాజ్నాథ్ సింగ్ గారు సహకరిస్తామన్నారు. ఏవియేషన్ మినిస్టర్ రామ్మోహన్ నాయుడు గారు అనుమతులు ఇస్తామన్నారు. ప్రధానమంత్రి నరేంద్ర మోడీ గారు నిధులు ఇస్తామన్నారు. నేను కాంగ్రెస్ అయి ఉండొచ్చు, మా ప్రభుత్వం అయి ఉండొచ్చు, దాని అభివృద్ధిలో కేంద్ర ప్రభుత్వం యొక్క సహకారం తీసుకొని ఆదిలాబాద్ కి ఎయిర్పోర్ట్ తేవాలి అని నిన్న ఢిల్లీకి వెళ్ళి మోడీ గారితో మాట్లాడి ఈనాడు ఆదిలాబాద్ లో ఈ రోజు నేను ప్రకటిస్తున్నా, సంవత్సరం లోపల ఆదిలాబాద్ లో ఎయిర్పోర్ట్ పనులను ప్రారంభించి ఎర్ర బస్సు రావడమే కష్టం అనుకున్న ఆదిలాబాద్ లో ఎయిర్ బస్సును దించి ఇక్కడ అభివృద్ధికి పునాదులు వేసి ఇక్కడ పరిశ్రమలను తీసుకొచ్చే బాధ్యత మన ప్రభుత్వం తీసుకుంటుంది. ఇందిరమ్మ రాజ్యంలో ప్రజాపాలన చేస్తుంది అని నేను ఈ సందర్భంలో మీ అందరికీ తెలియజేస్తున్నాను. మిత్రులారా, నేను పిసిసి అధ్యక్షుడిగా బాధ్యత తీసుకున్న తర్వాత 4-5 రోజుల్లోనే మొట్టమొదటి పర్యటనకు వచ్చింది ఆదిలాబాద్ జిల్లా నిర్మల్ నియోజకవర్గానికి వచ్చిన నేను మొదటి కార్యక్రమాన్ని ఆదిలాబాద్ నుంచే ప్రారంభించిన. మొదటి బహిరంగ సభ దళిత గిరిజన దండోర కార్యక్రమాన్ని ఇంద్రవల్లిలో పెట్టి మిత్రులు ప్రేమ్ సాగర్ రావు గారు బాధ్యత తీసుకొని ఆనాడు పెద్ద ఎత్తున దళిత గిరిజన దండోర, దళితుల కోసం, గిరిజనుల కోసం, ఆదివాసీల హక్కుల కోసం పోరాటానికి, పౌరుషానికి మారు పేరైన కొమరం భీముడి స్ఫూర్తితో రామ్జీ కోండును ఆదర్శంగా తీసుకొని ఈ ఆదిలాబాద్ గడ్డ మీద నుంచే ఆనాటి ప్రభుత్వం మీద పోరాటాన్ని ప్రకటించినాం. ఆ ఇంద్రవెల్లి స్ఫూర్తిగా 40 సంవత్సరాల పైగా ఆనాడు హక్కుల కోసం ఇంద్రవెల్లి ఆదివాసీలు పోరాటం చేసి ఎంతో మంది నేల కొరిగి వాళ్ళందరినీ, వాళ్ళ కుటుంబాలను గుర్తిస్తాం, ఆదుకుంటామని చెప్పి అదే విధంగా ఇంద్రవెల్లి అమరవీరుల స్తూపాన్ని పర్యాటక కేంద్రంగా ప్రకటిస్తామని ఆనాడు ప్రకటించడం జరిగింది. ప్రభుత్వం వచ్చిన తర్వాత మొదటి సంతకం ఇంద్రవెల్లి అమరుల స్తూపాన్ని కేంద్రంగా ప్రకటించడమే కాకుండా ఆ కుటుంబాలకు ఇందిరమ్మ ఇల్లు కట్టుకోవడానికి, నష్ట పరిహారం ఇవ్వడానికి ఆనాటి అమరులను మన ప్రభుత్వం ఆదుకున్నది. అదే కాకుండా ఆనాడు ప్రేమ్ సాగర్ రావు గారు అన్నారు, ఈ పాలమూరు జిల్లాను ఎట్లయితే అభివృద్ధి చేసుకుంటావో మా ఆదిలాబాద్ను కూడా
మీరు దత్తత తీసుకోవాలి, ఆదిలాబాద్ను అభివృద్ధి చేయాలని మిత్రులు ఆనాడు చెప్పడం జరిగింది. నేను ఈరోజు ఈ వేదిక మీద నుంచి స్పష్టంగా ఆదిలాబాద్ బిడ్డలకే కాదు 4 కోట్ల తెలంగాణ ప్రజలకు నేను చెప్పదలుచుకున్నా, 100% అత్యంత వెనుకబడిన ఆదిలాబాద్ జిల్లాను అభివృద్ధి చేసే బాధ్యత రాష్ట్ర ముఖ్యమంత్రిగా నేను తీసుకుంటా. రాబోయే 2 నెలల్లో ప్రత్యేకమైన ప్రణాళికలు తీసుకొని ఇక్కడికే వచ్చి ఎంపీ నగేష్ గారు చెప్పినట్టు ప్రతి నియోజకవర్గానికి ఉమ్మడి ఆదిలాబాద్ జిల్లా యొక్క అభివృద్ధికి సంబంధించి సమీక్ష సమావేశాలు కలెక్టర్లను వివిధ శాఖల అధికారులను అక్కడికే పిలిపించి రోజు మొత్తం సమీక్ష చేసి మీ సమస్యలకు పరిష్కారం చూపి తీసుకుంటా మళ్ళీ తొందరలోనే ఆదిలాబాద్కు వచ్చి అభివృద్ధి మీద సమీక్ష చేస్తా. అదేవిధంగా సాగునీరు ఆనాడు ప్రాణహిత చేవెళ్ల ప్రాజెక్టు 2007-8లో డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారు తుమ్మిడిఏటి నుంచి మొదలుపెట్టి చేవెళ్ల వరకు 16 లక్షల ఎకరాలు 38,500 కోట్ల రూపాయలతో పనులను ప్రారంభించారు. దానికి కాక వెంకటస్వామి గారు డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ గారి పేరు పెట్టాలి, ఆదిలాబాద్కు నీళ్లు ఇవ్వాలని ఆనాడు కాక వెంకటస్వామి గారు ప్రయత్నం చేస్తే వైఎస్ రాజశేఖర రెడ్డి గారు డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ ప్రాణహిత చేవెళ్ల ప్రాజెక్టును పనులు ప్రారంభించడమే కాకుండా ఆదిలాబాద్కు నీళ్లు ఇవ్వాలి అని 100,000 కోట్ల రూపాయలు ఖర్చు పెట్టి ప్రాంతంలో పనులు చేసింది. కానీ తెలంగాణ రాష్ట్రం వస్తే ఈ ప్రాజెక్టులు వేగంగా పనులు అవుతాయి, మీకు నీళ్లు వస్తాయని మేము అనుకున్నాం. పాపం ఒక పెద్ద ఆయన రూపంలో మీకు దయ్యమై పట్టింది, మీ ప్రాజెక్టును కాలగర్భంలో కలిపింది. ఆయన ఉద్దేశం ఏందో దురుద్దేశం ఏందో నాకు తెలియదు. పేరు మార్చిండు, ఊరు మార్చిండు, అంచనాలు మార్చిండు. పేరు కాళేశ్వరం అయింది, ఊరు ఇంకెక్కడికో పోయింది. అంచనాలు 1,50,000 కోట్లు అయినాయి. 10 ఏళ్ళు తిరిగే లోపల 1,00,000 కోట్లు ఖర్చు పెట్టిండు. కాళేశ్వరం కడితే 3 ఏళ్ళలోనే కూలేశ్వరం అయిపోయి కూలిపోయింది. ఆదిలాబాద్కు మాత్రం చుక్క నీరు రాలే. ఆయన ఇంట్లో కనక వర్షం కురిసింది తప్ప మన భూముల్లో బీడు భూముల్లో చుక్క నీరు రాలే. అందుకే ఇవాళ ఈ వేదిక మీద నుంచి స్పష్టంగా మీ అందరికి మాట ఇవ్వదలుచుకున్నా. మిత్రులు నగేష్ గారికి శంకర్ గారికి కూడా విజ్ఞప్తి చేస్తున్నా. ఆనాడు ఉమ్మడి రాష్ట్రంలో 148 మీటర్ల ఎత్తుకు అనుమతి ఇచ్చిండ్రు. కానీ ఆనాడు ప్రభుత్వం 152 మీటర్ల ఎత్తుకు అనుమతిస్తే ఆదిలాబాద్ లో పెద్ద ఎత్తున సాగునీరు అందించవచ్చని ప్రణాళికలు ఉన్నాయి. దానికి కొంత మహారాష్ట్ర ప్రభుత్వం అభ్యంతరం పెట్టింది. ఆ తర్వాతి కాలంలో 150 మీటర్లకు అనుమతి ఇవ్వడానికి సూత్రప్రాయంగా మహారాష్ట్ర ప్రభుత్వం ఒప్పుకున్నది. కానీ తెలంగాణ ప్రభుత్వమే ఆనాడు పెడచెవిన పెట్టింది. తుమ్మిడేటి దగ్గర ఉండాల్సిన ప్రాజెక్టు తరలిపోయి చిన్న కాళేశ్వరం, మేడిగడ్డ, అన్నారం, సుందిళ్ళ పేరు మీద ఎక్కడికో కిందికి తరలిపోయింది. కరీంనగర్ జిల్లాలో నిర్మాణం జరిగింది. అదైనా మంచిగా జరిగిందా అంటే 1,00,000 కోట్లు ఈరోజు గోదావరి పాలైపోయినాయి, గోదావరిలో కొట్టుకపోయినాయి. పాపం ఊరికే పోదు అన్నట్టు ఈరోజు ఎన్ని బాధలు పడుతున్నారు. సొమ్ము వచ్చిన తర్వాత సొంత పిల్లలే కత్తులతో పొడుచుకుంటారు. ఎప్పుడైనా అక్రమ సంపాదన, అన్యాయపు సొమ్ము వస్తే కుటుంబంలో కూడా ప్రశాంతత ఉండదు. ఇవాళ కళ్ళతో చూస్తున్నాం. బిడ్డో దిక్కు, కొడుకో దిక్కు, అల్లుడో దిక్కు, ఆయన శాతగాక ఎక్కడ పట్టుకున్నాడో మీరు అందరూ చూస్తున్నారు. ప్రజల సొమ్ము తిన్నోడు ఎవడు బాగుపడడు. ఇవాళ ప్రజలకింత చేస్తే మనం ఏదన్నా దాంట్లో కుక్క తిన్నామంటే అర్థం ఉంది. కానీ ప్రజలందరినీ ఎండబెట్టి పండబెట్టి ఉన్నదంతా మనమే తింటే నాది నాదే, నీది కూడా నాదే అన్నాడు. చరిత్రలో ఎవ్వడు బాగుపడ్డాడు లేడు. ఇవాళ నడుస్తున్న చరిత్ర కూడా అదే. ఇవాళ పైసల పంచాయతీ తప్ప వాళ్ళ ఇంట్లో ఇంకో పంచాయతీ లేదు. అందుకే ఈరోజు 150 మీటర్ల ఎత్తున ప్రాణహిత చేవెళ్ల తుమ్మిడిఏటి దగ్గర ప్రాజెక్టు కట్టాలి అని మా సాగునీటి పారుదల శాఖ మంత్రి ఉత్తమ్ కుమార్ రెడ్డి గారికి ఆదేశాలు ఇవ్వడం జరిగింది. ప్రాజెక్టును అంచనా వేయడానికి నిన్న మొన్ననే టెండర్లు పిలిచినాం.
దీనికి సంబంధించి తొందరలోనే ఆదిలాబాద్ జిల్లా వ్యవసాయ భూములకు మీ గోదావరి జలాలను తరలించి ప్రతి ఎకరాకు నీళ్లు ఇవ్వాలి అన్న లక్ష్యంతో తుమ్మిడి దగ్గర ప్రాణహిత చెవెళ్ల ప్రాజెక్టును మళ్ళీ కడతాం. ప్రారంభోత్సవానికి పనుల ప్రారంభోత్సవానికి తిరిగి నేను వస్తానని తెలియజేస్తుంది. ఆనాటి నిర్లక్ష్యాన్ని సరిదిద్ది ఈనాటి ఆదిలాబాద్ కు సాగునీరును అందించి ఈ ప్రాంత రైతాంగాన్ని ఆదుకున్న బాధ్యత ప్రజా పాలన ఇందిరమ్మ రాజ్యం తీసుకుంటది. దానికి మా ఎంపీ గారు ఎమ్మెల్యే గారి సహకారం, పక్కనున్న మహారాష్ట్రలో బీజేపీ ప్రభుత్వం ఉంది. మా మిత్రులకు పెద్ద ఎత్తున ఢిల్లీలో పరపతి ఉంది. వాళ్ళ పరపతి కొంత వాడితే మన ప్రాజెక్టులకు అనుమతి వస్తుంది. ఎంబడే పనులను ప్రారంభించుకుందాం. ఎంత ఖర్చు అయినా ప్రాణహిత చేవెళ్ల తుమ్మిడి దగ్గర కట్టి ఆదిలాబాద్ జిల్లాకు నీళ్ళు ఇచ్చే బాధ్యత మన ప్రభుత్వం తీసుకుంటుంది. అదే విధంగా సిమెంట్ కార్పొరేషన్ ఆఫ్ ఇండియా ఆధ్వర్యంలో ఉన్న సిమెంట్ కంపెనీ మూతపడ్డది. ఈ ప్రాంతంలో అపారమైన సున్నపు గనులు ఉన్నాయి. ఇక్కడ సిమెంట్ కంపెనీ పెడితే బ్రహ్మాండంగా నడుస్తుంది. ఏదో ప్రభుత్వంతో మాట్లాడి తొందరలోనే ప్రైవేట్ పెట్టుబడిదారులను తీసుకొచ్చి ఇక్కడ పెద్ద ఎత్తున సిమెంట్ కంపెనీని మళ్ళీ ప్రారంభింపజేసి ఈ ప్రాంతంలో ఉండే నిరుద్యోగ యువకులకు వేలాది మందికి ఉద్యోగ ఉపాధి అవకాశాలు కల్పించి వ్యాపార కేంద్రంగా ఆదిలాబాద్ను తీర్చిదిద్దే బాధ్యత మన ప్రభుత్వం తీసుకుంటుంది. మీకు సిమెంట్ పరిశ్రమను ప్రారంభించే విధంగా మన ప్రభుత్వం చర్యలు చేపడుతుంది. అదే విధంగా విద్య, నేను మొదటి నుంచి కూడా నేను చెప్తున్నా, ఎక్కడైతే ఎడ్యుకేషన్, ఎక్కడైతే ఇరిగేషన్ ఉంటుందో, ఎక్కడైతే కమ్యూనికేషన్ ఉంటుందో ఆ ప్రాంతం అభివృద్ధి చెందుతుంది. ఆదిలాబాద్ ఎడ్యుకేషన్ విషయంలో, ఇరిగేషన్ విషయంలో, కమ్యూనికేషన్ విషయంలో ఖచ్చితంగా ప్రభుత్వం లక్ష్యం పెట్టుకొని ముందుకు వెళ్తుంది. యంగ్ ఇండియా వివేక్ వెంకట్ ఏటీసీలుగా అడ్వాన్స్ టెక్నాలజీ సెంటర్లుగా మార్చినా, మీకు మెడికల్ కాలేజీలు ఇచ్చినా, ఈనాడు ఎంతో కాలం నుంచి పెండింగ్ ఉన్న యూనివర్సిటీ ఆదిలాబాద్కి ఇవ్వాలన్నారు. మొన్నటి వరకు ఖమ్మంలో కూడా లేదు. అందుకే ఖమ్మంకు డాక్టర్ మన్మోహన్ సింగ్ గారి పేరు మీద ఎర్త్ సైన్సెస్ యూనివర్సిటీని ఇచ్చి 3 రోజుల క్రితం ప్రారంభించుకోవడం జరిగింది. తప్పకుండా వచ్చే సమీక్ష తర్వాత ఆదిలాబాద్ కు యూనివర్సిటీని ఇచ్చే బాధ్యత మా ప్రభుత్వం తీసుకుంటుంది. సమన్వయం చేసుకోవడానికి సుదర్శన్ రెడ్డి గారికి సూచన చేస్తున్నా. అందరితో మాట్లాడి ఎక్కడ యూనివర్సిటీ ప్రారంభించాలనో కూడా స్థలాన్ని సేకరించండి. మా శంకర్ ఆదిలాబాద్ అంటాడు, మా బొజ్జు ఖానాపూర్ అంటాడు, మా ప్రేమ్ సాగర్ రావు గారు మంచిర్యాల అంటాడు. ఇంకా మా వివేకన్న, మా వినోద్ అన్న వాళ్ళు ఎక్కడంటారో తెలియదు. జిల్లాకి ఏనికి నాకు అభ్యంతరం లేదు. ఇక మీరు తలా ఒదుపు పుడితే నాకు కష్టం అవుతుంది. మీరు అందరు కలిసి ఒక అభిప్రాయానికి రాండి. నాకైతే ఇంద్రవెల్లిలో కడితే బాగుంటుందని అనిపిస్తుంది. నా మనసుకైతే ఆడ బావంజీ ఆడ జాతర ఉన్నది, నాగోబ జాతర, అక్కడ ఇంద్రవెల్లిలో కడితే మంచిగా ఉంటుంది. అక్కడికి వచ్చేటోళ్ళు ఉంటారు. ఇంద్రవెల్లి యూనివర్సిటీ అని పెట్టుకుంటే చరిత్రలో కూడా గొప్ప పేరు ఉంటుంది. కొమరం భీముడి పేరు పెట్టుకుంటే ఇంకా గొప్పది ఉంటుంది. మీరు అందరూ, ఇది నా సూచన మాత్రమే, నా నిర్ణయం కాదు. ఇక మళ్ళీ ముఖ్యమంత్రి గారు నిర్ణయం తీసుకున్నాక మళ్ళీ మీరు అందరూ కూర్చొని ఒక కొలిక్కి రండి. ఆదిలాబాద్కు యూనివర్సిటీ ఇచ్చే బాధ్యత నాది. అనుమతించేది నేను, కానీ ఎక్కడ పెట్టుకోవాలనేది మీరే కూర్చొని మాట్లాడుకోరా. మళ్ళీ ఆ పంచాయతీలకు మాత్రం నన్ను లాగకండి. నీకు యూనివర్సిటీ ఇచ్చి మన పిల్లల్ని చదువుకునేటట్టు, చదువుకున్న వాళ్ళకి ఉద్యోగాలు ఇప్పించే బాధ్యత నాది. అదేవిధంగా తెలంగాణ ఉద్యమం అంటేనే నిరుద్యోగ సమస్య. నీళ్ళు నిధులు నియామకాలు అన్నారు. మరి నియామకాలు ఎవరు మీకు తెలుసు. వాళ్ళు ఇంట్లో ఎంతమందికి ఉద్యోగాలు వచ్చినా తెలంగాణ వచ్చినాక మీరే చూసారు. నాకంటే మరి ప్రజలకు రాలే. అందుకే 10 ఏళ్ళు ఖాళీలుగా ఉన్న ఉద్యోగాలను భర్తీ చేయాలని వచ్చిన సంవత్సరం నుంచే, వచ్చిన రోజు నుంచే మొదలుపెట్టి సంవత్సరం తిరిగే లోపల తెలంగాణ రాష్ట్ర ప్రభుత్వంలో 60,000 ఉద్యోగ నియామకాలు చేపట్టి ఎల్బీ స్టేడియంలోనే ప్రజల సాక్షిగా 61,000 మందికి నియామక పత్రాలు ఇచ్చినాం. గ్రూప్ 1 లో మనం ఉద్యోగాలు ఇస్తే 15 ఏళ్ళ నాటి ప్రభుత్వం నియామకాలు చేపట్టలే. నేను ప్రక్షాళన చేసి తెలంగాణ పబ్లిక్ సర్వీస్ కమిషన్
పెద్ద ఎత్తున పారదర్శకంగా పరీక్షలు నిర్వహించి 563 మంది గ్రూప్ 1 అధికారులను ఆనాడు సెలెక్ట్ చేస్తే కోట్ల రూపాయలు ఇచ్చి కొనుక్కున్నారని పేదోళ్ళ పిల్లల్ని వాళ్ళ చదువులను వాళ్ళని అవమానించారు. అందుకే కోర్టుకెళ్ళి తప్పుడు ఆరోపణలు కొట్టేపించి ఈరోజు 562 మంది గ్రూప్ 1 అధికారులను తెలంగాణను అభివృద్ధి చేయడానికి తెలంగాణ పునర్నిర్మాణంలో దేశంలోనే తెలంగాణ రాష్ట్రానికి దక్కింది. ఇవి సరిపోతాయంటే సరిపోవు. రాబోయే రోజుల్లో ఇంకో 40,000 ప్రభుత్వ ఉద్యోగ నియామకాలకు ప్రక్రియ చేపట్టి ఈ సంబరాలు ముగిసిన వెంటనే సమీక్ష చేసి 40,000 ఉద్యోగాలు మొత్తం 1 లక్ష ప్రభుత్వ ఉద్యోగ నియామకాలు చేపట్టి మా నిరుద్యోగ యువకులకు ఊర్ల సర్పంచులు, వార్డు మెంబర్లు, ఎన్నికలు, రాజకీయాలను తిరగకండి. పోటీ పరీక్షలకు తయారు కాదు. మీరు అధికారులు కావాలి, మీరు డాక్టర్లు, లాయర్లు, ఇంజనీర్లు కావాలి, మీరు ఐఏఎస్లు, ఐపీఎస్లు కావాలి, తెలంగాణ రాష్ట్ర పునర్నిర్మాణంలో భాగస్వాములు కావాలి. అప్పుడే మీ అన్న రేవంత్ అన్న సంతోషంగా ఉంటాడు. మా యువకులు చదువుకొని తెలంగాణ రాష్ట్రానికే కాదు దేశ స్థాయిలో ఐఏఎస్లు, ఐపీఎస్లు ఏ రాష్ట్రానికి పోయినా నాది తెలంగాణ, నేను తెలంగాణ నుంచి ఐఏఎస్ అయి మధ్యప్రదేశ్, మహారాష్ట్ర, రాజస్థాన్, గుజరాత్ ప్రతి రాష్ట్రంలో మన పిల్లలు ఐఏఎస్లు, ఐపీఎస్లు కావాలన్నదే నా లక్ష్యం. అందుకే బాగా చదువుకోండి. మీకు స్కాలర్షిప్లు ఇచ్చే బాధ్యత, మీకు చదువుకోవడానికి పాఠశాలల నుంచి యూనివర్సిటీల వరకు ఇచ్చే బాధ్యత, మిమ్మల్ని ప్రోత్సహించే బాధ్యత ఈ ప్రభుత్వం తీసుకుంటుంది. ఇక మా అక్కలు, ఆడబిడ్డలు అంతకుముందు సంఘాలు ఒకప్పుడు గొప్పగుండే, మధ్యలో ఆయన గారు మొత్తం దివాలా తీపించింది. మా అక్కలను అందరూ ఒక దగ్గర కూర్చోబెట్టకుండా ఆడాడ కూర్చోబెట్టారు. మీరందరూ వాళ్ళందరూ ఒక్క దగ్గర ఉంటే జరసేపాలతో మాట్లాడేటోళ్ళు. అంతకుముందు మా అక్కలు అమ్మగారింటికి పోవాలన్నా, అమ్మవారిని దర్శించుకోవాలన్నా, జోగులాంబ జాతర పోవాలన్నా, భద్రాద్రి రాములవారి దగ్గరికి పోవాలన్నా, లేకపోతే యాదగిరిగుట్ట లక్ష్మీ నరసింహస్వామిని దర్శించుకోవాలన్నా ఇంటి ఆయన దగ్గర నన్ను చేయి చాపాలి, లేకపోతే కన్న కొడుకు దగ్గర నన్ను చేయి చాపాలి. వాళ్ళు ఇస్తే ఇచ్చినట్టు, ఇవ్వకపోతే మనసులో దుఃఖం ఉండేది, బయటికి చెప్పుకునే పరిస్థితి లేకపోయేది. దసరాకు అడిగితే ఉగాది కోదులే అనేటోళ్ళు. కానీ ఇవాళ మా అక్కలు చెప్పాలి, మీ తమ్ముడు, మీ అన్న రేవంత్ రెడ్డి ముఖ్యమంత్రి అయినాక ఏ బస్సులన్నా మిమ్మల్ని ₹1 అడిగినరా? అక్క అడిగినరా? మా ఆడపిల్లలు చెప్పాలి. ₹1 టికెట్ అన్న పెట్టిరా? 8,100 కోట్ల రూపాయలు ఈ 2 ఏళ్లలో మీ బస్సు కిరాయి పైసలు ఇందిరమ్మ ప్రభుత్వం కట్టింది. ఆడబిడ్డలకు బస్సులో ఉచిత ప్రయాణం ఇచ్చినాం. బస్సులో ఉచిత ప్రయాణమే కాదు, 1000 బస్సులకు మా అక్కలు నడిచేస్తుంది, 1000 బస్సులకు మా ఆడబిడ్డలను యజమానులను చేసినాం. అదేవిధంగా సోలార్ పవర్ ప్రాజెక్ట్ ఇచ్చినాం. ఇవాళ పెట్రోల్ బంకు కోసం ఇవాళ వాళ్ళకు జగా ఇచ్చినాం. సంఘాలు పెట్రోల్ బంకులు నడుపుతున్నాయి, సంఘాలు విద్యుత్ ఉత్పత్తి చేస్తున్నాయి, సంఘాలు ఆర్టీసీ బస్సులు నడుపుతున్నాయి. సంఘాలు చేయని లాభసాటి వ్యాపారమే లేదు. ఈ రోజు 65 లక్షల మంది ఆడబిడ్డలకు ఈ రోజు ఇందిరమ్మ చీరలు ఇచ్చినాం. పండుగ పూట నాడు చీర సారి పెట్టేది తెలంగాణ సాంప్రదాయం. ఆ సాంప్రదాయాన్ని పాటించి తెలంగాణ గ్రామీణ ప్రాంతాలలో 65 లక్షల చీరలు ఇచ్చినాం. చీరలు మనం కోటి ఆర్డర్ ఇస్తే ఇప్పటికి 65 లక్షలు వచ్చినాయి. అందుకే గ్రామీణ ప్రాంతాలలో ఇవ్వండి. మన ఎండాకాలం మార్చిలో మున్సిపాలిటీలలో మిగతా 35 లక్షలు. అందుకే ఈనాడు 1,000,000 మంది ఆడబిడ్డలకు 1,000,000 చీరలు పంచడమే కాదు, 1,000,000 మంది ఆడబిడ్డలను రాబోయే 10 ఏళ్లలో కోటీశ్వరులను చేసి నగదు మా ఆడబిడ్డల చేతుల్లో ఉంటే ఆ కుటుంబం గౌరవం ఉంటుంది, ఆ కుటుంబంలో పిల్లలు చదువుకుంటారు, ఆ ఇంటి మర్యాద నిలబడుతుంది. అందుకే ఆడబిడ్డల్ని కోటీశ్వరులను చేసే బాధ్యత మా ప్రభుత్వం తీసుకునే. ఆడబిడ్డలు ఆశీర్వదించరు కాబట్టి ఈ రోజు రాష్ట్రం సుభిక్షంగా ఉంది. వానలు అవసరం, అడిగిన దానికంటే ఎక్కువ వర్ణదేవుడు మనకు నీళ్ళు ఇచ్చాడు. 2 ఏళ్లలో ఎప్పుడైనా వర్షం ఇంతగానం చూసిరా? ఎక్కడ ఆడబిడ్డలు సంతోషంగా ఉంటారో అక్కడ పాడి పంటలు సమృద్ధిగా పండుతాయని పెద్దలు చెప్పారు.
ఇవాళ తెలంగాణ రాష్ట్రంలో ఆడబిడ్డలు సంతోషంగా ఉన్నారు కాబట్టి మన రాష్ట్రంలో వర్షాలు సమృద్ధిగా ఉండి ఈ రోజు పంటలు పండుతున్నాయి. దేశంలోనే వరి పంట మొదటి స్థానంలో తెలంగాణ రాష్ట్రం నిలబడింది. పండించిన పంట నాడు ఊరేసుకుంటే ఊరేసుకున్నట్టే ఆయన అన్నాడు. చివరి గింజ వరకు నేను కొంటాను, సన్న ఒట్టు పండించండి 500 బోనస్ ఇస్తాను. ఇవాళ రైతులు పండించిన సన్న ఒట్టకు 500 రూపాయల బోనస్ ఇచ్చినాం. మరి ఆ సన్న ఒట్టు ఎక్కడికి పోయినా? దొడ్డు బియ్యంతో తినలేక పశువులకు దాన పెడుతుంటే ఇవాళ సన్న బియ్యం ఇస్తే మా అక్కలు, మా చెల్లెళ్ళు, మా అమ్మలు కన్న పిల్లలకు బుక్కెడు పువ్వ ఈ రోజు సన్న బియ్యంతో తినిపించుకుంటున్నారంటే రైతులు పండించిన సన్న ఒట్టు బియ్యంగా మార్చి పేదలకు పంచినాం. 3,10,00,000 మంది ఇవాళ తెలంగాణ రాష్ట్ర ప్రభుత్వం అందిస్తున్న సన్న బియ్యం అందుకుంటున్నారు. 3,10,00,000 మంది ఇవాళ ప్రభుత్వం అందించే సన్న బియ్యంతో పువ్వ తింటున్నారు. ఇంతకంటే సంతోషం ఏమైనా ఉంటుందా? మీరు ఒక్కసారి ఆలోచన చెయ్యండి. అందుకే ఇవాళ మా ఆడబిడ్డలను అన్ని రకాలుగా గౌరవించాలి, అన్ని రకాలుగా అవకాశాలు ఇవ్వాలి, ఆడబిడ్డల్ని సంతోషంగా ఉంచాలి, మా నిరుద్యోగ యువకులకు ఉద్యోగాలు ఇవ్వాలి, మా రైతులు పండించిన పంటకు గిట్టుబాటు ధర ఇవ్వాలి, ప్రతి పంట ప్రతి గింజ కొనాలి అని ఇంతకుముందే మా శంకర్ చెప్పిండు. సోయాబీన్ కొనాలి, జొన్నలు కొనాలి, మిగతా కూడా కొనాలి. తప్పకుండా వాటికి సంబంధించి ఆలోచన చేస్తాం. మావాడు నక్కల చిట్టీలు అందిస్తూనే ఉన్నారు. ఆయన కొట్టిన కష్టమే ఉంది, చూస్తా. ఈ అన్నిటినీ తప్పకుండా పరిశీలిస్తాం. ఈ పోరాట చెనాక ప్రాజెక్టు గురించి కూడా ఇప్పుడు ఎలక్షన్ కోడ్ ఉండి ఇయ్యలే, చిన్న చిన్న పనులు పెండింగ్ ఉన్నాయి. తప్పకుండా తొందరలోనే ఆ ప్రాజెక్టు పనులు పూర్తి చేసి ప్రారంభించుకొని జాతికి అంకితం చేస్తాం. వీకర్ సెక్షన్స్ కు సంబంధించిన కాలనీ గురించి చెప్తా ఉన్నాడు. అదేందో కలెక్టర్ గారికి వేదిక మీద నుంచి ఆదేశాలు ఇస్తున్నా. ఇన్ఛార్జ్ మంత్రి గారు సమీక్ష చేసి ఈ విషయాన్ని కూడా నా దగ్గరికి తీసుకురా అన్నాడు. జర్నలిస్టు మిత్రుల గురించి కూడా మా ఎమ్మెల్యే గారు చెప్తున్నారు. దాన్ని కూడా ఏం సంగతో ఒక్కసారి మీరు చూడండి. అందుకే ఇవాళ మీరందరూ పెద్ద ఎత్తున వచ్చి ఈ ప్రభుత్వాన్ని ఆశీర్వదించరు. చివరిగా ఒక్క మాట చెప్పదలుచుకున్నా. సర్పంచ్ ఎన్నికలు జరుగుతున్నాయి గ్రామాలలో. నోరు మంచిదైతే ఊరు మంచిది అంటారు. నోరు మంచిది, మంత్రులతో కలిసి పనిచేసే వాళ్ళని సర్పంచులుగా చేసుకొని ఊర్లలో వాళ్ళ వీళ్ళకి పంచాయతీలు పెట్టుకొని పెట్టేటోళ్ళను చుట్టూ ముడేసి తాకులాట పెట్టేటోళ్ళను మీరు సర్పంచులుగా ఎన్నుకుంటారంటే ఊరు ఆగమవుతుంది, ఊరు అభివృద్ధి ఆగిపోతుంది. అందుకే వీడికి వచ్చిన మిత్రులందరికీ, వేదిక మీద ఉన్న పెద్దలందరికీ పంచాయతీలు తగ్గించండి. ఏకగ్రీవంగా వీలైతే ప్రజలందరినీ ఒప్పించి చేసుకోండి. ఎన్నికలలో అడ్డగోలుగా ఖర్చు పెట్టకండి. ఎందుకంటే మళ్ళీ మీకు మీరు పెట్టిన ఖర్చు అంతా కూడా ఆదాయం రాదు. ఈరోజు నిధులు ఇస్తాం, గ్రామాలను అభివృద్ధి చేసుకోండి. గ్రామాలను అభివృద్ధి చేసుకోవాలంటే సమన్వయం చేసుకొని ముందుకు వెళ్ళాలి. ఎట్లయితే ఈరోజు మేము కేంద్ర ప్రభుత్వం పెద్దల దగ్గరికి వెళ్ళి కూర్చొని మాట్లాడి తెచ్చుకుంటున్నామో, సర్పంచులు కూడా మంత్రుల దగ్గరకు పోయి కూర్చొని మీ గ్రామాల అభివృద్ధి కోసం నిధులు తెచ్చుకునేటోళ్ళని పెట్టాలి. లేకుండా రోజు పంచాయతీ పెట్టేటోని పెడితే ఇక అది లేనిపోని తలకాయ నొప్పి అవుతుంది. ఆదిలాబాద్ అభివృద్ధి ఆగిపోతుంది. అందుకే మా అక్కలకు, మా చెల్లెళ్లకు, మా రైతులకు అందరికి ఒకటే విజ్ఞప్తి. సర్పంచ్ ఎన్నికలల్లో మంచోని ఎన్నుకోండి. ఒకవేళ బుద్ధిమంతుడని మీరు సర్ది కడితే వాడు పోయి బొడ్రాయి కాడ కూర్చొని ఫోన్ చేసి మళ్ళీ వచ్చి ఇంకేం పెడతామని అడిగిందంటే నిండా ముగ్గుతారు. మంచోని చేర్చుకోరు సర్పంచులుగా. నిధులు ఇచ్చే బాధ్యత నాది, అభివృద్ధి చేసే బాధ్యత నాది, మిమ్మల్ని ఆదుకునే బాధ్యత ఈ ప్రభుత్వాన్ని. మీరందరూ మంచి సర్పంచులను ఎన్నుకోండి, మంచిగా ఆదిలాబాద్ను అభివృద్ధి చేసుకోండి. మీ సాగునీటి ప్రాజెక్టులు కానీ, మీ విద్యాలయాలు కానీ, మీ పరిశ్రమలు కానీ, మీ ఎయిర్పోర్ట్ కానీ, ఈ ప్రాంతానికి సంబంధించిన అన్ని పనుల మీద ప్రత్యేకమైన దృష్టి పెడతా, సమన్వయం చేసుకుంటా. జూపల్లి కృష్ణారావు గారు, పెద్దలు సుదర్శన్ రెడ్డి గారు ప్రతి క్షణం ఆదిలాబాద్ జిల్లా నాయకత్వంతో సమన్వయం చేసుకొని తప్పకుండా ఆదిలాబాద్ను ఆదర్శంగా నిలబెట్టి రాష్ట్రంలోనే అభివృద్ధి చెందిన మొదటి జిల్లాగా, అదేవిధంగా మొదటి జిల్లాగా మేము తప్పకుండా అభివృద్ధి చేస్తాం. పొలాలకు రోడ్డు అడుగుతున్నాడు, రోడ్డు అంచనాలు వేసి శంకర్కి ఇస్తాం. మోడీ గారి దగ్గర నుంచి నిధులు దెబ్బని అంచనగా కోరుకుంటూ మీ అందరూ
మీరందరూ పెద్ద ఎత్తున చప్పట్లు కొట్టండి, మిగతా జిల్లాలకు వినిపించాలి. ఆదిలాబాద్ జిల్లా ప్రజలు ఎంత క్రమశిక్షణతోటి, ఎంత గౌరవంగా, ఎంత మంచిగా కార్యక్రమాన్ని నిర్వహించిందో, ఇప్పటికి జరిగిన అన్ని కార్యక్రమాలలో గొప్పగా ఆదిలాబాద్ జిల్లాలోనే జరిగింది. మిమ్మల్ని ఆదర్శంగా తీసుకొని మిగతా జిల్లా ప్రజా ప్రతినిధులు, ప్రజలు, రైతులు, మహిళలు, యువకులు, నిరుద్యోగులందరూ మంచి కార్యక్రమాలు చేయాల్సిందిగా, తొందరలోనే మళ్ళీ వస్తా, మీకు నిధులు ఇస్తా, ఆదిలాబాద్ను అభివృద్ధి చేస్తా అని మీ అందరి దగ్గర సెలవు తీసుకుంటున్నా. ధన్యవాదాలు మిత్రులారా. రెండేళ్ల పండుగ సందర్భంగా ఆదిలాబాద్ మున్సిపాలిటీకి పండుగ ఉత్సాహాన్ని పంచారు ఆనరబుల్ సీఎం గారు. ఇప్పుడు 19,69,33,000 బ్యాంక్ లింకేజ్ చెక్ ఇస్తారు. మెప్ప పట్టణ పేదరిక నిర్మూలన సంస్థ ఆదిలాబాద్ సోదరి మహిళలకు ఆనరబుల్ సీఎం గారు. ఆదిలాబాద్ పట్టణంలోని యువతి యువకులకు, విద్యార్థులకు, అక్కా చెల్లెళ్లకు, మరి అన్ని వర్గాల వారికి ఉత్సాహాన్ని పెంచే, ఆనందాన్ని పంచే ఎన్నో సమాచారాలు అందించిన ప్రజా పాలన, ప్రజా విజయోత్సవ ఆనరబుల్ సీఎం గారి సందేశానికి మనమంతా మరొకసారి గట్టిగా చప్పట్లతో ధన్యవాదాలు తెలియజేద్దాం. మునగాడు వీడు భూమి నవరైతాడు, వీర సాగల ధైర్యం వీడు, దొంగ దొరల వ్రతం పడతాడు. మన రేవంతన్న పేద ఇంటికి పండుగ తెస్తాడు. సోనియమ్మ దిగలతోని రాముడన్న సైనికుడయ్యి పెద్ద కొడుకై యుద్ధం చెయ్య సిద్ధమాయే రేవంతన్న. మూడు రంగుల జెండా పట్టి సింగమోలే కదిలినాడు. ఒకరు కాంగ్రెస్ సూర్యుడు, మన రేవంతన్న నిజదీసి అడిగే మునగాడు. దాడులన్నీ జరిగిన గాని నడవలేదు రేవంతన్న, అంతకంతా ఎత్తుకు ఎదిగాడు. ముగ్గనాడు